Malam，大家朋友。 恁姐姐，你看。恁姐姐，無買電啊。正放啊兩三日無live啊，搞恁錢多，歸身歸上少少出來啊。該牛窮啊，食草也有哦。Live一單晒上也有了，哎喲。對吧？你毋係講你扮歸身歸上个呢？你又分算極閒啊？算極毋係看佢咧，目珠都痛啊，看啊，來都娘个上去啊。該又講算極壞啊。係無啦？該又講算極壞，又講算極得人惱啊。你扮懶尸人啊，扮臭个喏，臭切無重要。搞毋清了，愛堵臭啊，臭切啊。你知麼个搞啊？仙桃啊。𠊎食了仙桃啊，滷啊。食滷仙桃啊。嘿，就係穿到歸身歸上个，驚嘛哦。Live一單晒上也有。係拗啦拗啦，佢死了。你騙人个白包係咪啊？狗都無天落老啊！𠊎講个，人啊，莫鬥啊，人一鬥啊，又穿到歸身歸上啊。過了呀。近年啊呢，asa pokoknya近年啦，tetap盡多，盡多个後生人呢，講suka到台灣人啊嘛，香港人啊嘛，好咧。盡多講這个感情啦，對這个香港嘛，佮台灣嘛咧，係講人也鬥，該人過去就斷親。盡多寫做那蘭西人，莫點面心你啊。莫點面心你。盡多寫做福建，係無啦？莫點點harap你就真樣啊！𠊎講啊，一群人啊咧，tetap走出來咧，歸身歸性个穿到个。又係照佢細伙食白飯了，又係照佢細伙放下蓋了，又係照佢想了，燒啦啦个死了了，分人家先食白包了。分人穿到那歸身歸性个人啊，kawan，𠊎無麼敢開下白啊。𠊎無麼敢開Facebook，仰般這廣東人敢開Facebook了？毋會開Facebook看了。小麗啊，小麗啊，又愛一日來到暗了，也暗來無天光，來到無時睡目啊，kawan，目珠強來無霧啊。像啊，你東西咧，這真難講啊，kawan。毋係講算佢愛參加，毋係講算佢人講是非。𠊎看到恁無啊，𠊎呢sebagai隻netizen啊咧，到你兜敢live出來咧，敢post出來video咧，分𠊎算佢kritik咧，𠊎就毋會salah，咧毋會salah。Kalau咧，你就你毋會分佢kritik，毋會分佢講咧，你無live啊，無做video啊，係無啦？啊，無𠊎post出來。你做video，你單儕𠊎放佢啊，該你單儕看，也毋會有个kritik，毋會个complain咯。這懶尸个人啊，kawan啊，在世界上這恁多，kawan。仰般話都話毋聽，愛𠊎處啊，kawan，愛𠊎處。過了有个去年啊咧，年三廿四啊咧，去年咧，年三廿四咧，像啊，kawan，你tolong𠊎share佢咧，別share到遠遠咧。到澳洲啊、香港、台灣、日本啊，會福州啊，會英國咧，會馬來西亞，會新加坡，你share出來。看佢兜講个像無啊？像你兜咧，台灣阿姊、香港阿姊咧，你看到去年咧，个倈仔佮你cerita soal感情个咧，講佢恁愛你了，仰般仰般結到你念念咧。該你小心啊，kawan。今仔過年咧，去年咧，佢佮你大親咧，該過年敢斷親來敢呀？呀，因為無鐳又買lapis啊，無鐳又買汽水啊，有影啊，無點半好擺。佢做了無點半好擺了，無汽水好擺啊。自家唐人个風俗了，做人最無愛有汽水，有汽水，有柑了咧，有果子了哇。還來表現啲燃料落地了咧，lapis了。係講無恁少哩，無拿朋友家來都無拜年。𠊎乜講啊，啊，三月去年啊咧，盡多鬼神鬼相啊，走出來。過了咧，在世界上咧，盡多咧，長腰蛇面前肚啊，好食都會苦啊。有算計啦，食了買仙桃啊，仙桃啊來醃啊，呀。看見真難食，人來像你看落來食了會吞口水。你到底愛人食買啦，這做事話，正曉買來食。係無啦？毋好harap netizen樣啊！你兜搞Facebook咧，佢都咧分你搞歡，你搞Facebook咧出來分你搞歡个，毋係分你尋鐳个，一擺你尋鐳做事。係無啦？過來咧，講到這啊，你到台灣啊，在香港啊，在了，你愛小心啊！我相信講去年咯呢，有人佮你講感情个了，你想遠遠个，敢無影哎？去年你个大親了，過年你敢斷親个啊？係無呢？𠊎問你啊，當面你兜儕了，會看親愛尋台灣嘛，愛尋香港嘛？Emang你自家印尼裡底無妹仔，買當當來仔啊？無簡單嘛，無妹仔，無番婆娘好尋个嘛啊？當面了，你兜儕了看親愛尋了香港、台灣个啊，係毋係有隻tujuan啊？係無啊？有隻tujuan啊？聽聲不見面啊，sayang，sayang，全啊，cinta online啊。Cinta online啊。世界上个人講呢，麼个人都有。Jadi這這毋會heran了，毋會heran。𠊎交朋友做啥呢？你做啥交老公呢？500條啊，kawan。Asal佢去做啊，asal佢去做，這个有機會啊。啊，你莫搞个橋个balance个，有98%个人餓死啊！你毋係離婚了都餓死。那人離婚了kebanyakan麼个？Kebanyakan ekonomi。Ya, kebanyakan ekonomi啊。你啊，真正講，真正有影个kawan，恁少講，佢番婆atau佢老公咧selingkuh恁少kawan，kebanyakan itu ekonomi啊，一直ekonomi啊。Karena ekonomi，佢𠊎講條路啊，你交老公啊，每日毋會做事啊，食啊飽，著上著下，談戀唱歌啊。啊，屋下有食無食佢毋會知啊。像該人睏飽腹，像該人睏飽腹就kawan，你愛奶奶佢養死啊，係無呐？你奶狗食都係會叫kawan。生啊咧，你到時番婆走了，無人啊，無人个番婆。人你單儕懶尸毋會做事啊？都係佢會叫咧，kawan，𠊎講無食咧，都係佢會叫啊。像𠊎細佬阿哥啊，𠊎細佬阿哥咧，跌啊下切啊咧，吂食徛，吂食放過條菜啊。你都本事像𠊎細佬阿哥無啊？你到底係啥本事像𠊎細佬阿哥咧，𠊎該徛腳啊？啊，𠊎細佬阿哥咧，佢啊咧跌啊下切咧，到今晡日佢無做事啊。啊，你本事哦。𠊎算佢有本事啊。啊。係，𠊎看盡多，𠊎差不多日咧，看到今朝晨啊咧。像𠊎兩個人一個人啊，咧，當尾會恁多个狗頭狗腳，無影無跡人走出出來，啊？立个相个也有時候拉佢死啊來，呀？日日咧無暗，日夜咧無光咧無，無睡無目就強咧無，無也有。啊？麼个人看有有啊，kawan？像𠊎人用這kawan呢，盡難講kawan。天變地變呢，係人樣有變。像𠊎細佬有个人佢變哦，啊？毋知叫到無天落好啦了，買緊啊，佢不時得死了，佢做肥佬，做佢得死了。人生有麼好形容啊？該你死了再出張相啊，吂叫照該張相啊。你該張相有幾多小三，所以講你張相愛賣，無愛賣相个垃圾桶呀。100千愛賣，無你張相，愛賣相个垃圾桶呀。你个張相愛問你了。買到客老鼠做得啦，你講買到得，你平平問過，都袂可能你屋無老鼠。你咪對巴生个尋到老鼠了，巴生个尋到老鼠。啊，該下頭就該小个張相咧講佢，吂叫做肥料，就該張相个了。啊，該張相你該買到來，平个問過个了，客老鼠在啦，啊，老鼠會驚啊，因為佢驚該條蛇，因為蛇敢會食老鼠。啊，蛇會食老鼠，該佢驚該條蛇。該本日聽佢每日睡來生啊，命算結會死哦，算結會死哦，結有辦法用啊，條个貓誒。你隻隻會死，也真真會死啊。敢你真真會死，隻隻會死。該本日正睡來，開門鼻洗算結，該會死哦，算結了啊。佢有方向啊。今日叫裝無你啊，去照个相，照个相少啦，佢死，你騙人个拍包還會在啊。𠊎打電話个，佢毋接𠊎電啊。𠊎打个話，啊，佢敢聽𠊎電。𠊎罵佢。佢兜个蘿蔔乜叻，个蘿蔔乜叻啦。做content做到無好做，佢徛佢逼做content，教人家感受个嘛，个蘿蔔乜叻啦。佢久了，佢搭落空氣人落。佢像佢做content了，做到無好做了，佢徛逼啊，用吐槽教人家感受。毋知啊，semangat做content樣，一日毋知得到幾多鐳，用佢个content。做Michael Jackson樣跳舞了，你看你變哪手啊？佢Facebook都吂得鐳，佢Facebook吂得鐳。你都harap content kawan，你就恁該啊？𠊎問你，無該啊？你無看人家content啊咧？做content咧，一隻人講二三十條啊咧。佢有用个名氣kawan，佢有用个bakat啊。𠊎成日有該咧，你看成日有該做content做了。佢pengikut啊，萬八隻，萬八隻人佢做content做了。有得鐳變無得鐳啊？啊，你做佢這harap content嘛？啊，content來content去變狗肚啦，天老實啊！content都辛苦無做，無恁苦啊，做來做去落狗肚啦，天老實咯。徛吶狗落，徛吶狗去，無背後狗中就累啊。咩事用佢頭擺咧，一隻日啊咧。最無有兩條个content來用最無个。content來content去，佢無得鐳哦。往擺个風扇哦，个賣咧，content賣咧，樣般會恁多人家，恁多啊看佢得到隻一兩條人。佢兜咧談个藥方啊！哎喲，真真个！𠊎前日講話，係講你咧，寫到藥个你恁厲害，醫人啊咧，你藥方恁強，你藥恁厲害咧，你發病啊咧，你每一日都愛睡了，你做12頓晒藥了。別儕發病，你都曉喊佢食若藥，你出藥佢食。當你單儕壞咧，你袂落醫院都吊水啊，你袂恁真啊？啊？係毋係若藥無保障？啊？佢出藥方，佢為了content啊，為了該content鐳啊，你當相信，𠊎毋係講你兜儕知咧，𠊎前擺你兜儕知啊。Facebook肚咧，人家講藥方咧，你無聽落咧，就驚會食。敢知真件毋真件啊，kawan，你坐去藥肚个樣啊，該個有真件啊，該有保障啊。呀，過了差不多也看隻content，該牛強來食草啊。佢做content咧，該牛苦來食草啊。你莫該狗做content啊，也自家苦來食屎，辦啊，像人个東西。天變地變，麼个人都有啊。該母雞，你看該本人該做事做个人母雞啊。𠊎看佢戴啊長毛都全聲个咯，汪汪聲，都無有汪汪啊，你看都會出來。𠊎都變錢呢，看靚無，吂知辦公嘛，個無母雞啊，戴辦公嘛。𠊎喏，佢會食到30零歲，會無交飯婆，吂知佢細來拿辦公嘛，個無錢哦。啊，過了𠊎陳雲輝啊，你看啊，陳雲輝，每日跌到一褲嘴麻麻，等包過，等下包不要嘴肚咯，恁該。做事个樣啦，等包，係無啦？係講用粒三千米分包先，無人做事咯，上面嘴麻麻做，那粒包數，恁該。佢看到火粒啊，咧，得條包啥。佢就走啊，該老人肚叫他來，來，我不要老人對啊。你毋會走，你不要老人打你啊。啊，做事啦，陳雲輝。希望包。你莫偷人家个蟲哦。山狗莫个蟲哦偷了啊。你陳雲輝，你養養牛啲啊，你這一養啲咧，你毋知小利你啊。今日跌到都錢包數啊，山狗養莫个蟲哦偷了啊，幾百面哦你。還講啊，山狗咧做話你覺得咧，你別對這麼，你應該山狗養係啦。陳雲輝工作無？落山有準時，落山都照規，呀，偷gas，啊，你尋人湊人相打，該尋人湊人相打，打兵時又打生个，分路背人劫。該時講个話，該時个頭路哦，電子个。還講佢打𠊎哦，你陳雲輝你打𠊎，分你叫後牙六尺啊！莫講你陳雲輝，殺了腰个叫擺惡猛啊，入門頭了大埔金燒啊！𠊎阿爺放佢暗本啊！對啊，張伯咩个叫擺惡猛，食啊飽上人來屋尋人啊！𠊎可以啊，放佢點點啊，再搭蠟板啊，不按點點啊，摎普春樣个啊！對啊，莫講你兜樣狗頭狗腳，恁樣呢。張伯咩个叫擺惡猛，一日會追你呢。對啊，來煞變落去个追啊，來煞變落去个追啊。跌落山个人送普春啊，點點啊，普春啊，毋敢下子啊。哎，張伯咩當當當布置个lemah lemah个人啊。該真正愛對佢，你緊敢，對吧？佢當曉布置个lemah个，呀。𠊎算佢袂使每日來往洗佢啊，佢袂敢尋亂佢。你起來尋𠊎，係無啦？你無當布置lemah人，對啊。佢惡啦，𠊎 suka个問你啊，佢惡𠊎 suka。像𠊎殺了腰个咧，狗惡𠊎 suka。你看陳雲輝狗惡𠊎 suka，𠊎說佢惡𠊎 suka啦。張伯咩个狗擺惡王，啊，變落去追啊，變落去追人，變落去追人呢。𠊎可以放佢普春無下子啊。𠊎麼人鳥，𠊎麼个一日被放笑問你啊。𠊎放你咧，永遠鳥背啊，哪行啊？你講該樣，lemah lemah咧，𠊎毋愛kawan，講會優秀優秀个咧，𠊎毋愛。像个蘿蔔咩咧，啊，毋得喝啊。後手溜用，後手溜用啊，个樣啊。該會對手啦，kawan。該辦公馬啊，撿到來喝啊。你也毋愛佮辦公馬相吵，𠊎無睡目。呀，𠊎這尋个惡惡啊，佢惡个語言啊，佢惡个語言。你兜兜毋好講𠊎算計得人惱啊，人打理人个事情啊，𠊎乜打理人个事情啊咧，因為Facebook咧乜若爸个啊。Kalau你毋會分人kritik咧，毋會分人家講啊咧，毋會分人家komen啊咧，你無live，你無做konten，啊，你無做video啊，post出來，你做video都看啊呀，都無人kritik你哇，係無啦？都無人kritik你，都無人講你哇。你都live都做konten，啊，你也會做出人家kritik會salah啦，係無啦？Emangnya个Facebook若爸个，啊，𠊎也會無，你乜可以kritik𠊎啊，你乜可以講𠊎啊，𠊎睬你兜儕無？係無啊？一日上日屋尋人，你有幾多惡？若爸當皇帝啊？啊，一日尋人啊？你吂尋到石鼓啊？你吂尋到若對方啊？你尋到若對方有地苦了。人。Songkit saya minta pendapat konfirmasi dari medsos antara Lakko sama Ibu Lina Liu gimana? 該兩隻𠊎曉到麼个？ 𠊎毋曉啊，因為咧，仰般哦？該兩隻个無處理。𠊎乜講啊，天變地變哦啊，對啊，閻羅王都不阿騙哦啊。Facebook肚這走出這麼个人都有啊，這老老嫩嫩無影無跡个人全都走出來。𠊎乜講啊，人無鬥啊，人一鬥啊，這全當个無無人走出來。這人鬥了啊，人三也四啊，賰哦，成兩個月過年哦啊。麼个神神鬼神鬼相會走出來哦啊。這𠊎乜講啊，頭擺啊，頭擺个老伯乜bully𠊎啊。你會bully𠊎咧，𠊎分你个10年bully𠊎好無啦？𠊎分你个20年bully𠊎好無啊？Tapi你食得到个10年無啊？啊？講白話个5年你敢走忒啊？賰65年還係老幾個年？係兩個零月啊，60零月啊。今仔日乜得賰哦，60零月過年哦啊。該大懶尸，大懶尸人啊咧，走走出來了，鬼神鬼相哦。你看該蛇頭妖怪，你看你會漚啊？佢照佢單儕相，佢做video啊，燒啦佢死了啊。佢毋知騙人个白包个，買个，𠊎毋知𠊎有毋分明。呢，燒啦燒啦，佢做到老佢死了呢。做个video啊，照个相呢。人生有麼好享用，幾十年光景，才賰一張相啊，佢照个相啊。Berarti你蛇頭妖怪你乜死了。啊，berarti該錄video照若相，該乜你个若鬼若魂。你係乜騙人个白包啊，人到了。你用這樣啊？麼个人用這樣講？係無？好好壞壞啊！Lengkap那講那切片啊！世界上這恁多恁多人死人啊，係無？上個人死人呢，𠊎經常啊，𠊎經常從啊人死人呢。佢世界上你生到了，佢用緊你了，佢文化係麼啊？𠊎經常啊，想文化講，想來啊，你人死人你个文化係麼啊？所以你用緊你生到啊。係个老人養佢有多个，也係麼樣啊？也係个老人養佢有多个樣啊？𠊎有講分明。一滴文化都無啊！有麼文化來問你啊？細細都毋曉做，一條草毋識放過。食阿飽个Facebook都會分人吹過，个TikTok會分人吹過。每日飢腸餓肚，成下有食，成下無食。你愛恁好辛苦，你做隻麼，你做隻人啊呢？愛恁好辛苦啊！你單儕養，你單儕肚屎，啊也養毋飽啊！仰般來喊你交番婆？你單儕這半飢半餓啊！你日有食這小組敢無食欸？係無啦？你在這世界上呢，出世你愛恁苦啊？啊，養你單儕肚屎養毋飽啊？係無啦講？你毋好養若命水啊，你毋好養若命水歹，毋好養若命水毋養人啊！你養你單儕懶尸就好了啊！你養你懶尸就好了。願意懶尸毋會做事。啊，像𠊎陳雲輝樣啊，一條草毋識放過，食啊飽Facebook肚个駁人吹過，你罵人該罵人，駁有臺灣阿姐、香港阿姐分鐳佢喊佢罵人。係啊，每日嘴罵罵，TikTok肚个坐呢等paus，佮人相吵，分人家會分paus就講佢。係講你TikTok肚這立个道理食這，每日有paus所得這，你毋會扮飢扮餓啊，一日無食，一日有食啊，你日有食，曉做較無食个啊。你做隻後生人啊呢，恁好辛苦啊！你單儕養，你單儕肚屎養毋飽啊！哈？肚屎忒飢過頭，迫到乜偷人家gas桶，分人家知道，都講佮佢搞。𠊎問你，你仰般搞法啊？你佮人搞啊，都會偷人家gas桶去賣啊？有落腦無你alasan啊？你會送佢無fit去賣過樣哦，該會過有alasan哦，分知道你講一定愛佮你搞个抗樣無fit啊。恁樣會過想得落腦啊，daripada你看該gas桶咧，看你啊，該balong个咧抗啊，看該balong个抗，該搞鐳啊。係講𠊎，係講山狗樣𠊎做話，你覺得咧？你陳雲輝咧生也會對走个麼你啊？生也咧，你就會走過去山狗樣歇啊。因為咧山狗樣分你歇衰啊。你笑了山狗樣个地方啊，對啊，山狗樣啊，這往擺到今這無sejarah這自家客家人偷人个gas桶啊。所以你陳雲輝咧，你幾歲唐人呢？你莫講你唐人啊。對啊。𠊎兜儕唐人咧，客家人咧，分你做笑咧啦。往擺𠊎兜个子宮大傳下咧，無有偷gas桶个啊。對啊。往擺咧，自家个唐山子宮大傳下咧，就惡惡啊。一去咧，面大豬仔，乜像你陳雲輝呢，面个一隻一隻像百奧錢个東西。你東西啊講呢，麼个人我就講，佢想哦，佢仰行个路線著，啊？𠊎心目中恁細，我講𠊎差毋多會禁了，𠊎洗兩水目。𠊎咧，𠊎你講，算佢勤你多少年來呢？5點sore上工啊，這6點朝晨正轉。你𠊎熬夜做了講，𠊎做了𠊎目珠強不了。𠊎係年零無睡夜目來講，每日睡日先得目。差毋多𠊎今日𠊎洗兩水目，講係𠊎，恁好呢。做得來過年啊，講。過年無鐳係煩惱。這年𠊎想去Bandung尞个，前日去Bandung尞玩。有朋友家在到去Bandung尞，去Bandung過年啊。像該陳雲輝講呢，話毋通了，該牛啊。台灣牛啊講呢，該牛話聽啊，了話對老虎了可以做馬騎啊講。牛跟个牛。像該个電視啊講，又變了。電源老王挑个名哦。像該陳雲輝呢，錯事錯樣啊，萬事有罪啊。你錯事錯樣啊，萬事有罪个，恁多罪啊！係無？𠊎有做幾條video个咧，你都看佢个video，𠊎講个會著無講？呀，啊，係講，講會著，你comment下佢。𠊎like下佢，𠊎share下佢。莫毋記得ikutin𠊎halaman，ya。𠊎想做有三條video，你去聽佢著無安。𠊎細兩个講係，𠊎後來講𠊎細兩歲無𠊎想个。𠊎做細人轉啊，𠊎拿like下佢，無事情啊。𠊎細兩歲無。Ya。有个朋友講ya，selamat pagi ya，這毋係selamat malam，selamat pagi ya。祝大自家朋友ya，平安大吉ya，身體健康ya，長命百歲講ya。𠊎睡目，講你細兩歲無，好了。